มื้อนี้นึกอยากกินป่นปลาพี่น้อง ว่าสิเข้าตลาดซื้อมาเฮ็ดกิน ก็ย้านมันยุ่งยาก เลยว่าสิหาหยังกินง่ายๆ เอาดอก พอดีไปเจอตัวนี้มาในเซเว่นพี่น้อง ป่นปลาสำเร็จรูปของอ้ายไม้ ภิรมย์พร ก็เลยอยากลอง ขั้นตอนก็บ่ได้ยุ่งยากอิหยังหลาย แค่แกะซองออกมาก็สิเจอเนื้อปลาแบบนี้ ซื้อมาสองห่อ ย้านบ่อิ่ม รูปร่างก็สิเป็นก้อนๆ แบบนี้ละ ราคาหลักสิบ บ่แพง บาดนี้เฮาก็สิเติมน้ำร้อนลงไป แล้วก็คนให้เข้ากันพี่น้อง ส่วนเรื่องรสชาติบ่ต้องเว้าถึงพี่น้อง ผมลองแล้วแซ่บอีหลี ลองซื้อมากินเอาเด้อ ยุคนี้สมัยนี้อิหยังเฮ็ดแล้วได้เงิน แล้วบ่ผิดกฎหมาย เฮ็ดเอาโลดพี่น้อง อย่าไปแคร์สายตาไผ คำนินทามันเอาไปจ่ายค่าน้ำค่าไฟบ่ได้ ศักดิ์ศรีมันเอาไปแลกข้าวกินก็บ่ได้ ซุมคนที่มันเว้าพื้นเว้าวิจารณ์เฮา ปล่อยเขาเว้าไป พอเวลาเฮาอดอยากปากแห้ง ก็บ่เห็นไผสิแล่นเอาเงินมาให้เฮาจักคน ในโลกใบนี้บ่มีไผดี 100 เปอร์เซ็นต์ดอก ดีแน่ชั่วแน่ปนๆ กันไป ผิดชอบชั่วดีก็พอฮู้ความอยู่ ข้อยบ่เคยเลวใส่ไผ และบ่เคยเอาเปรียบผู้ใด ไผดีมาก็ดีต่อ ให้ใจมาก็ให้ใจกลับ ส่วนไผบ่มักก็ต่างคนต่างอยู่ ทางไผทางมันเนาะ ส่ำนี้ละ